나무 예쁘네요. 좋아. Fantasy Forest. 상상 속의 숲. 엄청 예쁘네요, 여기. 좋아. 빨간 독버섯. 하얀 꽃. 독버섯. 노란 꽃. 빨간 꽃은 있고. 작은 그루터기. 블루벨. 눈송이꽃. 목색 사과나무. 여기가 짱이네. 너는 뭐니? B. 뭐가 있어야 되나봐. 있어야지 해주나봐. 응? 얘 뭐지? 저기요, 제가 활을 제자리에 두지 않았나봐요. 혹시 본 적 있으신가요? 활을 찾아줘야 되는 거 아니지? 이거는 블루벨 아까 했었고. 큰 구두터기. 해바라기. 당근 화분. 얘는 누구지? 사과 받아라. 뭐야? 그냥 끝이야 이게? 너무 많은구만. 쟤 할 수 있잖아. 퀘스트를 완료해주면 캐릭터를 얻을 수가 있죠. 숲 여인 미니 피규어스. 예쁘구만. 녹색 사과나무 했고. 여긴 뭐지? 랜턴이 필요하다. 아니 랜턴을 일단은 장착을 좀 하고 가자. 빨간 독버섯. 여긴 또 뭐가 있으려나? 당근 화분? 당근 화분은 키울 수 있는 건가? 블루벨은 안 되고요. 여기 사이클롭스다. 무서운 애들이다. 마취총. 마취총이 필요해. 마취총. 재우자. 이거 열 수 없나? B. 좋아요. 축구공. 좋아. 뭐야? 왜 갑자기 올라왔어? 하나 더 있는데 죽은 거야? 왜 이런? 축구공. 얘 축구공 잡고 있네요. B. 여기 생물들은 내가 음악 연주하는 것 때문에 지치는 모양이에요. 덜 시끄럽게 연주할 수 있는 것을 혹시 가지고 있나요? 가지고 있지. 좋아요. 트럼펫을 얻었고요. 그럼 얘를 얻을 수 있겠지? 되네. 포레스트맨. 이 자식이. 너는 잡혔어. 서라. 좋아요. 평면 타일을 하나 얻어주고요. 아까 어디 있었지? 아까 동굴 입구가 있었는데
물뱀이다. 에이. 됐다. 부엉이. 이게 이렇게 하나씩 얻는 재미가 있단 말이야. 큰 버섯. 됐고, 아까, 저희도 있네? 이리 와라. 됐는데, 됐다, 오겠지? 이리 와. 이리 와라. 됐다. 갈색 부엉이. 높은 그루터기. 빨간색 사과나무. 쟤는 뭘 바라는 거지? 저렇게 생긴 건 본 적이 없는데. 밤이 찾아오고 있네요. 어차피 발견하지 않은 거는 빠짝거리기 때문에 괜찮긴 한데, 여기 밑에서 뭔가 활을 찾아야 할 텐데. 비? 더 많은 동물들이 놀러오면 좋겠어요. 돼지? 돼지는 있지. 돼지는 내가 갖고 있지. 15마리 정도야 뭐. 그냥 좋아. 골드블럭 발견자는 골드블럭 3개째. 좋아요. 일단은 활을 찾아야 될 것 같은데, 아까 거기 뭐지? 동굴에 들어가서 일단은 해봅시다. 왜 여기까지 나와있어? 인벤토리에 화염 횃불 들고 가자. 아까 사이클롭스 같은 게 한 마리 있었는데, 쟤네들 막 자기들끼리 싸울 동안에 열자고. 활이 여기 있었구만. 갑시다. 랜턴. 이렇게 좋아. 도망가자. 잘 있어라. 난 일은 다 봤고요. 볼일은 다 봤고요. 얘는 또 뭐하니 여기서? 비. 같은 음식을 먹으니까 지겨워요. 맛있는 것이 있으면 내가 가진 것과 교환하지 않을래요. 저 뭐지? 저기도 있어 뭐. 일단 그 전에 로비는 애랑 얘기해가지고 비. 도망가니? 비. 아까 활 찾아달라고 했던 애가 있었는데, 아니야, 얘는 좀비잖아. 오, 너 바로 나왔구나. 잡히지 그냥? 잡혀라 그냥.
자식아. 그냥 잡혀. 떨어지면 안 되지. 이런. 위로. 나와. 어딨니? 발로 쏘는 거지. 저기로 육지로 유인을 해야 될 것 같아요, 아마도. 물속에 있다가는 못 잡을 것 같으니까. 좀 도망가네. 잡혀라. 비. 아! 이거 딱 뜰 때 노래야. 비. 됐다. 아, 이런. 아, 물속으로 도망가면 안 돼. 바깥쪽으로 나와야 돼. 비. 됐다. 잡았다. 잘 가시고요. 건대니까 완전 다르네. 또 도우가 있는 앵글브리? 지네들은 안 되겠지? 트롤 전사. 겁나는 애들이구나. 랜턴을 가지고 다니자. 랜턴. 됐다. 비. 좋아요. 사과를 주고 돈을 챙깁시다. 이 밤이랑 낮이랑 완전히 다르네. 비. 당근이 없나봐. 아직. 피해. 저기 로비드 애가 저기 있나? 여기 있는 걸로 나오는데 아닌가? 이게 뭐지? 이거 발견했던가? 했네요. 이건 됐고, 저기를 한번 가봅시다. 이건 또 뭐야? 비? 발견 안되네. 비 안되네. 야! 여기도 동굴이 있어. 동굴이 많네요. 여기는 혹시 여기도 막 무서운 애들이 숨어있고 그러진 않겠지? 좋아. 그냥 보물상자만 있고요. 뭔가 보물의 소리가 난다. 쟤는 또 뭘 찾는 거지? 대화. 나무 윗부분의 풍경이 훌륭할 것 같아요. 일몰을 감상할 수 있는 트리하우스를 만들어주세요. 트리하우스가 뭐야? 그런 게 있나 보지? 나무 위 올라가 볼까? 뭐야?
오, 이 자식이구만. 나왔냐? 야! 비가 뜰 거예요, 아마도. 아, 이런. 비! 좋아. 다시 낮이 됐고요. 이거 뭐지? 이거 안에 있는 건가? 여기 막 표시가 나긴 하는데 뭐가 되게 잔뜩 묻혀있는 느낌인데. 잠수하기? 잠수비. 뭐 묻혀있나 보지? 엄청 묻혀있어. 동굴이 큰 게 있나봐요. 위로 수영하기. 에이, 나오자. 이건 뭐지? 야! 야! 보물이 막 표시가 되는데도 아래쪽에 묻혀있으니까 뭐 어떻게 해야 될지 모르겠네요. B. 청색 사과가 없던가? 청색 사과는 없네요. 열매를 부수면 나오려나? 잠깐만. 예. 이거다. 아, 녹색사가 이렇게 얻는 거구나. 오호. 부숴서 얻을 수도 있구나. 더 많은 동물이 놀러 오면 좋겠어요. 돼지? 돼지 아까 해줬잖아. 뭐 어려운 건 아닌데. 좋아요. 대화. 저기요, 제가 활을 제자리에 두지 않았나 봐요. 본 적 있지? 여기 있다. 좋아요. 나도 이쯤 해서 커스터마이징을 해야겠다. 모자 이걸로 할래. 약간 젤다처럼 하고 싶은데. 얼굴은 왜 안돼? 포레스트맨. 마음에 안 들긴 하네요, 개인적으로. 이게 뭐야? 이게 뭐야? 헤어스타일 이게 낫겠지? 이게 낫고, 얼굴이 마음에 안 들어. 옷은 젤다로 젤다로 입을 건데, 눈하고 엉덩이도 다리도 이야. 이렇게 합시다. 그냥 다니자. 그러면은 당근 화분 이런 거를 만약에 부수면 당근을 얻을 수가 있는 건가? 그런 건가? 일단 가봅시다. 저기 나무 속으로 들어갈 수 있는 건가? 올라가자. 이야. 아닌데? 그냥 나무는 나무인데? 야.
했잖아. 활 아까 줘버리고 끝난 건가? 너 나왔구나. 내놔. 좋아요. 로즈콘을 하나 얻었고요. 저건 또 뭐야? 제가 들고 있네. 더 많은 동물들. 돼지를 왜 이렇게 좋아하지? 원하신다면요 만들어 드릴 수 있지만 좋아요. 활이 있었는데 그냥 줘버렸나 보네. 이번엔 그건가봐. 줘버리면 끝나나봐. 도구는 함부로 주는 게 아니구만. 저기로 한번 가보도록 합시다. 자꾸 좀 뱅글뱅글 도는 느낌이긴 한데 야 아니 바람죠? 미안해 죽여버렸네. 미안해. 그러려고 하는 게 아니라 훅 한번 불어보려고 했었는데 백마다. 너 동료가 되라. 유니콘이네요. 와 25만이야. 타야지. 가자 유니콘. 야. 여기 누가 가지고 있는 거지? 잠깐 다녀올게. 야. 여기라고 되어 있는데 아닌가? 왜 여기 위에 올라가 있니? 좀 아래쪽에 뭔가 있나봐요. 유니콘. 공격도 가능한 유니콘. 이렇게 공격하네요. 하하. 이리 와라. 어떻게 말보다 빠를 수가 있지 제가? 잠깐만 있어봐. 잠깐만. 일단 얘부터 잡고 보자. 바다로 가면 곤란하기 때문에 저 자식이 적당히 해라. 됐다.
보호가 있는 앵글브리 이렇게 얻어주고요. 이것도 발견해주고, 칠면조구리. 그러면 이걸 부순다 치자. 그럼 칠면조도 얻을 수 있는 건가? 안돼. 아, 이런. 닭다리. 오, 대박. 칠면조랑 닭은 또 다른 거 아니야? 당근이다. 이렇게 얻는 거구만. 그거였구만. 아닌가? 당근. 내놔, 당근. 스물스물 막 어둠의 전사들이 막 좀비들이 막 올라오고 있네요. 난 널 타야겠어. 이거 뭐지? 오. 오, 이런. 와, 못된 것들이. 좀비? 소원의 의문? 좀비들은 어떻게 상대를 해야 되는 거지? 여기 오두막 같은 게 있다. 어떻게 들어가지? 여기로 들어가나? B. 컴파운드 보호를 얻었고요. 좀비를 상대할 수 있으려나? 컴파운드. 좋아. 나가자. 어디 갈 길이야? 여기 아닌데? 여긴가 보다. 해골은 상대할 수 있나? 오! 없앨 수가 있구만. 이거 기절만 시킬 수가 있구나. 오, 안돼, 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 안돼. 으아! 못된 놈이. 밤이랑 낮이랑 완전히 다르네. 상인이다. 그래, 거래를 하자. 어허. 뭘 하나 할까? 심이탕? 쌍안경? 오케이. 페어마세트 좋아요. 몇 개 살 수 있나봐 이러면. 나 8총 됐고. 이건 발견이 안 되나봐. 이 자식이. 심심하면 나타나네. 어차피 거기 뛰어봐야 가장자리라서. 잡혀라 그냥 얌전하게. 됐다. 됐다. 잡았다. 왜. 와, 양아치가. 와, 떨궈버리면 어떡해. 진짜 미치겠네. 이건 뭐야? 들지?
아니 시미타를 하면 시미타를 없앨 수 있나? 붙어보자. 무섭지만 아 기절만 되는구나. 없앨 수는 없구나. 이야. 대화. 여기서 어린 드래곤들을 봤나요? 어린 드래곤의 사진을 한 장 찍었으면 좋겠어요. 그래? 어린 드래곤. 어린 드래곤이 나와야 뭘 하던지 할 텐데. 아. 일단 돈을 좀 모으고요. 카메라 말고. 재밌다. 나도 있다 이 자식아. 무섭지 않죠. 비추고요. 당근? 드래곤의 사진을 어떻게 찍지? 얘는 또 뭐야? 오소리? 탈 수 있나? 뭐 탈 수 있네? 고고. 일단 드래곤이 나올 때까지 좀 돌아다녀 보도록 합시다. 좋아. 오소리로 옷에 오 엄청 세 보이는 애다. 좋아. 없앴고 오 엄청 세 보이는데? 연속 공격. 오 이런. 됐다 없앴다. 오소리를 타는 거야. 없애긴 했는데 별 의미가 없네. 저기 밑에 보물들이 엄청 많거든요. 근데 어떻게 먹어야 되는지 모르겠어. 저기 들어가는 길이 있나 본데. 드래곤도 막 있다 그러고. 여긴가? 생긴 게 엄청. 아 저기 뭐 엄청 긴 게 있네? 저기로 가보자. 저 뭐지? 드래곤의 둥지인가? 나비는 있네요. 근데 이 함정이 달리는 거나 걸어가는 거나 비슷한 것 같아요. 이게 그 속도가. 여기 엄청 높은 데가 있거든요. 여기 한번 올라가 봅시다. 한번 떨어질 끝이다. 이야. 자, 형만 믿어라. 올라갔다 올게. 안 되는데. 꼬물꼬물. 됐다.
됐다. 갑시다. 올라가 봅시다. 엄청 높아. 오. 뭐 이런 데가 있냐? 떨어지면 끝장이야. 위로 가야 되는데 막혔다. 어떡하지? 가자. 어디까지 가는 거야? 어디까지 올라가는 것인가? 안돼. 안돼. 진짜 어디가 끝이야? 구름까지 올라가야 되는데. 이건 뭐 거의 우주선 타고 가야겠는데? 꼬물꼬물 가봅시다 한번. 이야, 어디까지 올라가는 거야? 올라가 보자. 일단 되는 데까지 올라가 보자. 와, 이야, 어디까지 있는 거야? 올라가. 이야. 이야, 어디까지 있는 거야? 구름이다. 지금 네가 나타나든 안 나타나든 난 별 관심이 없단다. 구름이 있기 때문에 여기서 떨어지면 안 돼. 야, 됐다. 여기가 끝인가 보네. 오, 이야, 말도 안 돼. 대단하지 않습니까? 이건 사진 한 장 찍어야겠다. 사진, 카메라, 길게 누름 B. 오, 뭐야? 뒤로 뭐야? 여기까지 왜 올라왔는데 왜 떨어졌어 또? 진짜 미치겠구만. 또 올라가야 돼? 여러분, 사진은 안전한 곳에 가서 찍읍시다. 안 되네요, 이게. 가자. 또 올라가야 되잖아. 정말 너무하는구만. 뭐 완전 끝까지 떨어진 건 아니라서 올라가면 되긴 하는데, 그래도 사람이 그렇잖아요. 좀 서운하고. 끝까지 올라갔는데 막 갑자기 떨어지니까 좀 그러네. 가자, 꼬물꼬물. 이야. 자, 여기서 헷갈리면 안 돼. 올라가. 그렇지, 올라가. 그리고 가자. 됐어. 넌 여기서 뭐하니? 포기할 건가요? 뭐야? 아니요? 뭘 포기를 해? 아, 이거. 야. 발견할 수 없음. 이건 발견할 수 있지. 워터 노즐 발견하고
대박. 뭐가 나올까? 뭐지? 컴파운드 보루 아니야? 야! 미안. 때리려던 게 아니라 돈을 얻으려고 하다 보니까. 여기는 어떻게 올라가지? 올라가는 길이 있다. 잠깐만. 페이크였구만. 뒤로 올라가자. 아니. 그래, 올라가. 그렇지. 어디야? 어떻게 된 거야? 됐다. 여기로 올라가는 길이 있었구만. 여기까지 올라가자. 좋아요. 또 있다. 이야, 왜 이런 데가. 여기까지 안 올라왔으면 큰일 날 뻔했네. 이거구만. 뭐지? 구물차 더미 5? 이게 뭐야? 꼭대기까지 올라가 보고 싶다. 올라가 보자. 이야. 오. 이렇게 해서 밑으로 찍어볼까? 이야, 대박. 여기서 밑으로 내려갑시다. 이제 좋아요. 내려가고 이 성을 복사해가지고 가지고 있읍시다. 여기까지 이왕 올라왔으니까 복사 툴로 여기 성을 복사하는 거예요. 여기서부터 해가지고 아래? 약간 아래? 약간 아래로 해서 아니 참나. 그게 아니라 이거지. 복사를 한 이 정도 아래로 한 다음에 아래로 내려야 되는 거구나. 그렇지. 아래로 좀 내려서 X를 누르고. 아니, 그게 아니잖아. 이게 아니라 크기 선택 어떻게 하지? 그때는 쉽게 했었는데. 크기 이렇게 누를 수 있구나. 이거는 패드랑하고 다르네요. 패드랑은 좀 달라. 크기 위아래 크기 위로 엄청 크게 해야 돼. 옆으로 어떻게 해? 이렇게 할 수 있구나. 이렇게. 잠깐만. 이렇게 하고 위로 올리자. 대박. 복사합시다. 여기 안 돼. 복사가 안 되는데, 한 번에? 이게 뭐야? 복사가 한 번에 안 되는데? 여기가 한계인가 본데? 저장.
뭐 이렇게라도 하도록 합시다. 선택 Y. 오케이. 이거 축소해가지고 너무 커서 안 잡히네. 잘렸잖아. 젠장. 다시 해야겠다. 이동을 좀 해가지고 그렇지. 안 잘리지 이제? 잘렸나? 됐다. 그 다음에 위로 좀 더 올려야 되는데 아쉽긴 한데 좀 위 좀 더 위로 올려도 되나? 이게 또 잘리잖아. 복잡한 건물이군요. 됐다. 오케이, 자자. 좋아요. 좋아요. 이 정도면 뭐 준수하지 그래도. 오케이, 좋아. 축소? 엄청 큰 건물이라서 축소를 해도 막 위 축소를 좀 더. 이게 마지막인가? 됐다. 이렇게 해가지고 저장. 성을 복사했고요. 됐고, 여기 이게 안 된다며. 아까는 발견할 수 없다며. 쟤는 또 왜 여기 올라왔어? 딱 기다려라. 와, 여기도 나쁜 놈들이 올라오네. 아니야, 뛰자. 저 구름으로 가는 방법은 없을까? 저 구름으로 가고 싶은데. 예를 들어서 성에서 올라가서 간다든가. 야. 또 이렇게 보니까 예쁘구만. 저기로 가보자. 이야. 요. 좋아요. 드래곤이 어디 있을라나? 높은 나무고, 드래곤이 어딜 가야? 저기 보면 엄청 깊은 데가 또 있어요. 그래서 깊은데 거기 있을라나? 후진? 야, 타. 여기 밑으로 한번 가볼까? 뭐가 있나 본데. 잠수 비. 오, 여기 뭐 그게 있네. 그래도 뭐 들어가는 동굴 같은 데는 없는 것 같은데. 나가자. 산소가 없어. 어찌 해야 하는가?
인벤토리에서 화순권총? 좋아. 나쁜 놈들 를 죽이다니. 에임이 되는 거야 이게? 하하. 밤이 깊었기 때문에 오늘 여기까지 하고 다음 시간에 또 이어서 플레이를 하도록 하겠습니다. 오늘 뭐 항늘성도 발견했고 괜찮네요 오늘. 여기까지 하도록 하죠.